이게 이제 보통 시중에서 판매되는 장작이에요. 이제 길이가 길어가지고 이렇게 안 들어갑니다. 이런 경우는 이제 대각선으로 이렇게 쌓아줍니다. 높이는 여기 요 정도, 이중 연수가 되는 요 구멍 요 정도 해주면 좋습니다. 장작을 요 사이사이에 하나씩 넣어 볼게요. 이제 어느 정도 불길이 올라오고 있습니다. 장작을 좀 더 넣어 줄게요. 이 사각형 구조라서 이렇게 뭐라 그럴까, 장작 쌓는 재미도 좀 있습니다. 더 이상 안 들어가나? 옳지. 돼요. 요 아주 장작 쌓는 재미가 아주 재밌습니다. 이게. 자, 이제 장작을 한번 정리를 해 주겠습니다. 요 벽 쪽으로 쌓아주면은 이 안에서 공기가 데펴져 가지고 여기서 연소가 됩니다. 재밌죠? 여기 나무 갖다 놓으니까 여기 불꽃 나오죠. 라면을 한번 끓여 보겠습니다. 방아장갑 껴주시면 좋아요. 안전하게. 이게 장작을 움직일 때마다 불꽃이 바뀌어요. 조금씩. 당연한 얘기지만